মধ্যে আছে বর্তমানে তোমার গিয়া মকামে ইব্রাহিম, মকামে ইব্রাহিম, ও মকামে ইব্রাহিম থাকি সামনে বাড়িয়া ও কর্নার অনর মধ্যে আছে জমজম কুয়া, সুবহানাল্লাহ। ও জমজম কুয়ার কারণে আল্লাহর রসুলর অপারেশন, অপারেশন আবার মাইনর অপারেশন নায়, general operation, heart surgery. Operation আমাদের ভাই, বড় অপারেশন অইলো হার্ট সার্জারি। আল্লাহর বন্দার সিনারে ফাড়িয়া, হৃদপিণ্ডরে বার করিয়া, এর বাদে তোমার ব্লক থাকলে বাইপাস রোড করিয়া, এর বাদে আবার সিলাই করিয়া, ইটা সাংঘাতিক কঠিন ব্যাপার। আল্লাহ আমরারে ইটা বেমার অকল থাকি হেফাজত করো, কই আমিন কই। গোটা মুসলমান জাতিরে হেফাজত করো, কও আমিন। আল্লাহর রসুলর অপারেশন করতে হৃদপিণ্ডরে বার করিয়া সোনার পাত্রত রাখা অইছে, জমজমর পানি দি ধোয়া অইছে। আর জমজমর পানি দি ধুইয়া ইটা ঔষধ লাগাইয়া আবার জাগাত ফিট করি থইছইন। আমার আল্লায় তার হাবিবর জবান মোবারক দিয়া বয়ান দেওয়াইয়া যে কয়, "মুলিআ বিল ঈমানি ওয়াল হিকমা", ঈমান আর বিজ্ঞানর শক্তি দি পরিপূর্ণ করিয়া হৃদপিণ্ডটারে আবার জাগাত ফিট করি থইছে। এখন ঈমান আর বিজ্ঞানর শক্তি দি পরিপূর্ণ করিয়া জাগাত ফিট করি দিছইন। অতএব আমার নবীর চেয়ে বড় বৈজ্ঞানিক কেউ হইতে পারে? মাতো না, হইতে পারে না? হইতে পারে না। কারণ আমার নবীরে আমার আল্লায় যেটা মেডিসিন দিয়া এই রাজধানী ইটারে তোমার সুন্দর করিয়া জাগাত ফিট করি দিছইন। কারণ 3.5 হাত বডির রাজধানী অইলো তো কলব, 3.5 হাত বডির রাজধানী কিতা? কলব। আলা ইন্না ফিল জাসাদি মুদগা, ইযা সালুহাত সালুহাল জাসাদু কুল্লু, ওয়া ইযা ফাসাদাত ফাসাদাল জাসাদু কুল্লু, আলা ওয়া হিয়াল কলব, আলা ওয়া হিয়াল কলব, আলা ওয়া হিয়াল কলব। এই টুকরা ইখানর নাম কিতা? কলব। ইটার নাম কিতা? কলব। আলা ইন্না ফিল জাসাদি মুদগা, শরীরর মধ্যে এক টুকরা গোশত আছে। আলা ইন্না ফিল জাসাদি মুদগা, ইযা সালুহাত সালুহাল জাসাদু কুল্লু। ইখান যদি পাক অই যায় সারা পাক, ইখান যদি ভালা অই যায় সারা ভালা। ওয়া ইযা ফাসাদাত ফাসাদাল জাসাদু কুল্লু। আর ইখান যদি নষ্ট অই যায় সারা নষ্ট।